천천히 가요. 너무 빨리 가지 마. 다쳐 빨리 가다가나. 잘 가요. 운전 잘해요. 재밌어요? 아우, 필기도 농사지 하겠네. 박필교 할아버지네 농장에 와서 농사지 할거에요? 잘했어요. 잘 끌어요? 잘 끌어와. 너무 빨라. 아우, 필기도 운전 잘하네. 힘들어. 너무 빨라. 이제 쉬어야 돼. 스트레칭 하고. 너무 빨라. 너무 빨라. 너무 빨라. 너무 빨라. 너무 빨라.